వెల్కమ్ టు స్టూడియో 4 న్యూస్. విద్యార్థులు ఉన్నత లక్ష్యంతో చదవాలని లక్షటిపేట్ ఎస్ఐ చంద్రశేఖర్ అన్నారు. శనివారం పట్టణంలోని కేజీబీవీ పాఠశాలలో పోలీసులు మీకోసంలో భాగంగా 40 మంది 10వ తరగతి విద్యార్థులకు పరీక్షా ప్యాడ్స్, పెన్స్ పంపిణీ చేశారు. చదువుతోనే జీవితంలో మంచి మార్పులు వస్తాయని, ఆర్థికంగా నిలదొక్కుంటామని ఎస్ఐ సూచించారు. పేదరికాన్ని నిర్మూలించడంలో చదువు కీలకమైన సాధనమన్నారు. ప్రతి విద్యార్థి పట్టుదలతో చదివి ఉద్యోగం సాధించాలన్నారు. ఈ కార్యక్రమంలో పాఠశాల ప్రిన్సిపల్ కవిత, ఉపాధ్యాయులు పాల్గొన్నారు. కష్టపడేవాళ్ళని జాబ్ తెచ్చుకొని పెళ్లి చేసుకొని హ్యాపీ ఉండాలి. ఈ తర్వాత మీ పిల్లలు ఐఏఎస్ ఆ రీతిలో వెళ్ళిపోవాలి. అదే ఇక మళ్ళీ వచ్చి టీచర్ కావాలి, లేదా కాన్స్టేబుల్ కావాలి. అదే మీరు ఆ స్టేజ్కి వెళ్ళాలి. ఆ తర్వాత మీ పిల్లలు అంత పెద్ద స్టేజ్లో చూపిస్తున్నారు. అదేనా? ఓకేనా? అందరికీ నమస్కారం. ఈరోజు లక్షపేట కేజీబీవీ స్కూల్లో 40 మంది విద్యార్థులకు పోలీస్ వీక్ కోసం కార్యక్రమంలో భాగంగా 10th క్లాస్ సంబంధించినటువంటి ఎగ్జామ్ మెటీరియల్ పంపిణీ చేయడం జరిగింది. అలాగే వాళ్లకు ఎగ్జామ్ సంబంధించి భయాలు, ఆందోళన ఉంటే దాన్ని నిర్మూలించే విధంగా మా పోలీస్ వీక్ కోసం ప్రోగ్రాంలో భాగంగా దాంట్లో వాళ్ళ కొన్ని సందేహాలు గుర్తు చేయడం జరిగింది, కొన్ని సూచనలు ఇవ్వడం జరిగింది. అలాగే వీళ్ళందరూ కూడా మా లక్షపేట పోలీస్ తరఫున ఆల్ ద బెస్ట్. థ్యాంక్ యూ.